함께 있으면 좋은 사람 용해원 그대를 만나던 날 느낌이 참 좋았습니다. 착한 눈빛 해맑은 웃음 한마디 한마디의 말에도 따뜻한 배려가 담겨 있어 잠시 동안 함께 있었는데 오래 사귄 친구처럼 마음이 편안했습니다. 내가 하는 말들을 웃는 얼굴로 잘 들어주고 어떤 격식이나 누지를 잃은 새가 새 보금자리를 찾는 것만 같았습니다. 짧은 만남이지만 기쁘고 즐거웠습니다. 오랜만에 마음을 함께 나누고 싶은 사람을 만났습니다. 사랑하는 사람에게 장미꽃 한 다발을 받는 것보다 더 행복했습니다. 행복했습니다. 그대는 함께 있으면 있을수록 더 좋은 사람입니다. 남편이 함께 있기를 바랍니다. 그대는 함께 바랍니다. 감사합니다. 다음 영상에서 만나요.